เรื่องนี้มีจื้อว่า โอเลี้ยงมันเป๋นน้ำ เรื่องนี้เป๋นเจื้อก้อมในวงเหล้าเมื่อประมาณปี๋ พ.ศ. 2510 ซึ่งสมัยนั้นเมืองเจียงใหม่โดยเฉพาะกาดหลวง เป๋นตี้ใฝ่ฝันอยากไปแอ่วของคนต่างอำเภอตังหลาย ก็มีสองนายคือบ่าแก้วกับบ่าคำก็อยู่ในนั้น หลังจากขายหมูได้สองตั๋วก็ปากั๋นไปแอ่วเมืองเจียงใหม่ โดยเฉพาะกาดหลวง เขาตึงสองเตียวแอ่วซื้อของจ๋นเถิงเวลาเตี้ยง ก็มาอยากข้าว ก็จึงเข้าไปแวะในร้านอาหารตี้ตอกเหล่าโจ้ ป้ายหน้าร้านเขียนไว้ว่า ข้าวมันไก่ 10 บาท ข้าวผัด 10 บาท โอเลี้ยง 5 บาท โอวัลติน 5 บาท เขียนไว้จาอี้ บ่าแก้วก็ว่า กิ๋นโอเลี้ยงดีกว่าบ่า ท่าจะลำดี บ่าคำก็ว่า มันบ่ใจ้ข้าวก้า มันเป๋นน้ำนา บ่าแก้วก็สันนิษฐานว่า เออน่า เถิงมันเป๋นน้ำก็ท่าจะมีเส้นพ่อง มันนึกว่าจะเป๋นอย่างก๋วยเตี๋ยว ปอเจ้าของร้านมาเสิร์ฟ เป๋นน้ำสีดำอยู่ในแก้วสองแก้ว บ่าคำก็ว่า ฮาว่าแล้ว โอเลี้ยงมันเป๋นน้ำ หันก่อ เขาตึงสองก็ใค่อยากข้าว แต่ก็สั่งบ่เป๋น ปอดีไปหันโต๊ะข้าง เข้ามานั่งสั่งอาหารว่า เถ้าแก่เหมือนเดิมเน่อ สักพักนึ่ง ข้าวมันไก่จานใหญ่ก็มาวางต่อหน้าคนสั่งตี้หั้น บ่าคำก็ว่า หั้น หั้น เปิ้นสั่งเหมือนเดิม เป๋นข้าวจานบ่เละบ่เล่นเฮ้ย บ่าแก้วก็ฟั่งสั่งไปเหมือนโต๊ะข้างว่า เถ้าแก่เหมือนเดิมเน่อ ได้อยู่สักพักนึ่ง เถ้าแก่ก็เอาโอเลี้ยงมาเสิร์ฟหื้อเหมือนเดิม บ่าแก้วก็ว่า ฮาบ่เฮ้ย อุตส่าห์สั่งเหมือนเดิม ก็เป๋นน้ำอย่างเดิมเฮ้ย